హాయ్ ఫ్రెండ్స్, నా నేమ్ ఇస్ వైట్ రెడ్డి. మీరు చూస్తున్నారు వైట్ రెడ్డి ఫార్మింగ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు టాపిక్ వచ్చేసి 22 తారీఖు జనవరి 2021. 22 జనవరి 2021. ఈరోజు ఏ రంగు కోళ్ళ మీద గెలిస్తే మనం ఇప్పుడు వీడియో చూద్దాం. వీడియో స్టార్ట్ చేయబోయే ముందు ఎప్పటిలాగా అంటే మెంబర్స్ అందరికీ రిక్వెస్ట్ ఏంటంటే, ఎవరైతే మన ఛానల్ని కొత్తగా విజిట్ చేస్తున్నారో, ఎవరైతే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేసుకోలేదు, ఎవరైతే ఫస్ట్ టైం చూస్తున్నారో వాళ్ళు కంపల్సరీ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. ఎందుకంటే ఇలాంటి కలర్ అప్డేట్ వీడియో అనేవి వీడియోస్ మన ఛానల్లో డైలీ వస్తూ ఉంటాయి. కాబట్టి కంపల్సరీ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళు కంపల్సరీ సబ్స్క్రైబ్ చేసుకోండి. ఓకే ఫ్రెండ్స్, ఇక టాపిక్లోకి వెళ్తే ఫస్ట్ ఇక్కడ టైమింగ్ వచ్చేసి 6 గంటల నుంచి 8:20 వరకు. 6 గంటల నుంచి 8:20 మధ్య కాలంలో ఇక్కడ మెయిన్ అన్ని రంగుల మీద గెలిచే అవకాశం ఉన్న రంగు వచ్చేటప్పటికి కోడి డేగలు, కోడి రసంగులు అనేవి ఇక్కడ మ్యాక్సిమం అన్ని రంగుల మీద గెలిచే అవకాశం ఉంటుంది. కాబట్టి మీరు ముసుగు లేదా జోరులోపుకుని దెబ్బలాటాడుకోవాలంటే కంపల్సరీ కోడి డేగలను కానీ కోడి రసంగులను కానీ ఉపయోగిస్తే చాలా బాగా ఉపయోగపడతాయి. అలాగే కోడి డేగ, కోడి రసంగుల తరువాత చూపులకు ఉపయోగపడే రంగులు, చూపుల్లో గెలిచే రంగులు వచ్చేటప్పటికి శుద్ధ డేగలు, కోడి ఎర్ర కక్కెరలు, కోడి నెమలి కక్కెరలు, ఎర్ర నెమళ్ళు, కోడి నెమళ్ళు, ఎర్ర అబ్రాసులు ఇవన్నీ కూడా మ్యాక్సిమం చూపుల్లో గెలిచే అవకాశం ఉంది. చూపులు అంటే అవి ఏ రంగుల మీద గెలుస్తాయి ఏంటి అనేది పక్కనే ఓడిపోయే రంగులు ఉన్నాయి చూడండి. ఆ ఓడిపోయే రంగుల మీద కనుక పెట్టుకుంటే మనం కంపల్సరీ విజయాన్ని సాధించే అవకాశం ఉంటుంది. కాబట్టి కంపల్సరీ ఆ ఓడిపోయే రంగుల మీదే పెట్టుకోవాలన్నమాట. ఆ ఓడిపోయే రంగులు ఏంటో చూడండి. ఇక్కడ గట్టి కాకులు, పసిమికల కాకులు, కాకి పింగళాలు, నల్లబొట్ల సేతువాలు, నెమలి పింగళాలు, అలాగే కాకి నెమళ్ళు, నల్లకట్టు అబ్బరాసులు. చూసారు కదా, ఇవన్నీ కూడా ఇక్కడ మ్యాక్సిమం ఓడిపోయే ఛాన్సెస్ ఎక్కువగా ఉన్నాయి. కాబట్టి మీరు కనుక ఈ టైమ్స్లో కంపల్సరీ ముసుగు లేదా జోళ్ళొప్పు దెబ్బలాడుకోవడానికి కంపల్సరీ కోడి డేగలను కానీ కోడి రసంగులు కానీ ఉపయోగిస్తే చాలా బాగా ఉపయోగపడతాయి. అలాగే గట్టి కాకులను, పసిమిగల కాకులను, కాకి పింగళాలను, నల్లబొట్ల సేతువాలను, నెమలి పింగళాలను, కాకి నెమళ్ళు, అలాగే నల్లకట్టు అబ్బరాసులు వీటన్నిటిని మ్యాక్సిమం ఇవన్నీ ఓడిపోయే ఛాన్సెస్ ఉన్నాయి. కాబట్టి ఈ టైమింగ్స్లో వీటన్నిటిని మీరు కనుక ఈ టైమింగ్స్లో ఉపయోగించకుండా ఉంటే చాలా వరకు మంచిది. వాటితో పాటు మీరు కంపల్సరీ కలర్ ఎంచుకోవడం ఎలా ఏంటి అనేది నేను ఆల్రెడీ కొన్ని వీడియోలు చేశాను, చెప్పాను కూడా. కాబట్టి కలర్ ఎంచుకోవడంలో ఎలాంటి మిస్టేక్స్ అనేవి చేయొద్దు. నెక్స్ట్ వచ్చేసి టైమింగ్ వచ్చేసి 8:40 నుంచి 10:40 వరకు. 8:40 నుంచి 10:40 మధ్య కాలంలో ఇక్కడ మెయిన్ అన్ని రంగుల మీద గెలిచే అవకాశం ఉన్న రంగు వచ్చేటప్పటికి కాకి నెమలి అనేది ఇక్కడ మ్యాక్సిమం అన్ని రంగుల మీద విజయం సాధించే అవకాశం ఉంటుంది. కాకి నెమలి ఎలా ఉండాలంటే జస్ట్ తోకలో కేక లేదంటే రెక్కల్లో కేక తెలుపుకుంటే బాగా పనిచేస్తుంది అనమాట. ఇంకా బాగా పనిచేస్తుంది. కాకి నెమలైనా పనిచేస్తుంది. అలాగే కొంచెం ఎక్కడో ఒక ఈక తెలుపు, మళ్ళీ కోడి నెమలి కాకూడదు, కాకి నెమలి అవ్వాలన్నమాట. అలా ఉన్నా కూడా చాలా బాగా పనిచేస్తాయి. కాబట్టి మీరు ఈ టైమింగ్స్లో ముసుగు లేదా జోళ్ళకి కంపల్సరీ కాకి నెమలని ఉపయోగిస్తే చాలా బాగా పని అయ్యే అవకాశం ఉంటుంది. అలాగే వాటి తర్వాత చూపులకు గెలిచే రంగులు, చూపబడే రంగులు ఏంటి అనేది చూడండి. ఇక్కడ కోడి నెమళ్ళు, పసిమిగల కాకులు, బాగా పసిమిగల కాకులు అనమాట. దానికి డాగ చూపు ఉండకూడదు, బాగా పసి ఉండాలి పైన. అలాంటిది గట్టి కాకి, కోడి కాకి, నల్లకట్టు అబ్బరాసు, నెమలి అబ్బరాసు ఇవన్నీ కూడా మ్యాక్సిమం ఇక్కడ చూపుల్లో గెలిచే అవకాశం ఉంది. చూపుల్లో అంటే ఏ రంగుల మీద గెలుస్తాయి ఏంటి అనేది పక్కనే ఓడిపోయే రంగులు చూసారా. ఓడిపోయే రంగుల మీద కంపల్సరీ ఓడిపోయే రంగుల మీదే పెట్టుకోవాలన్నమాట. ఆ ఓడిపోయే రంగులు ఏంటి అనేది పక్కనే చూడండి. శుద్ధ డేగలు అనమాట. అలాగే ఎర్ర పొలాలు, డేగ పింగళాలు, ఎర్రబొట్ల సేతువాలు, మిరపపండు డేగలు, కోడి పింగళాలు ఇవన్నీ కూడా మ్యాక్సిమం ఓడిపోయే ఛాన్సెస్ ఉన్నాయి. కాబట్టి ఈ టైమింగ్స్లో మీరు ముసుగు లేదా జోళ్ళకి కంపల్సరీ కాకి నెమలి ఎలా ఉండాలో కూడా చెప్పాను. కాకి నెమలను ఉపయోగిస్తే చాలా బాగా ఉపయోగపడే అవకాశం ఉంటుంది. అలాగే శుద్ధ డేగలను, ఎర్ర పొలాలను, డేగ పింగళాలను, ఎర్రబొట్ల సేతువాలను, మిరపపండు డేగలను, కోడి డేగలను వీటన్నిటిని ఉపయోగించకుండా ఉంటే ఈ టైమ్స్లో చాలా మంచిది. నెక్స్ట్ టైమింగ్ వచ్చేసి 11 గంటల నుంచి 1:10 వరకు. 11 గంటల నుంచి 1:10 మధ్యకాలం ఇక్కడ మెయిన్ అన్ని రంగుల మీద గెలిచే అవకాశం ఉన్న రంగు వచ్చేటప్పటికి కోడి పింగళాలను ఆల్రెడీ నేను కొన్ని వీడియోల్లో కూడా చూపించాను. మన రంగుల వీడియోల్లో ఖచ్చితంగా మీరు ఇక్కడ ముసుగు లేదా జోళ్ళు ఒప్పుకొని దెబ్బలాట ఆడుకోవడానికి కంపల్సరీ కోడి పింగళాలను ఉపయోగిస్తే చాలా బాగా పనే అవకాశం ఉంది. కోడి పింగళాల తరువాత చూపుల్లో గెలిచే రంగులు, చూపులకు ఉపయోగపడే రంగులు అంటే
చూడండి ఇక్కడ ఏంటంటే ఇది బూడిద రంగు మైలాలు, నల్లకట్టు రసంగులు, కాకి పింగళాలు, నల్లబొట్ల సేతువాలు, కోడి మైలాలు, కోడి కాకులు ఇవన్నీ కూడా చూపులకు గెలుస్తాయి. కానీ ఏ రంగుల మీద గెలుస్తాయి ఏంటి అనేది పక్కనే ఓడిపోయే రంగులను చూసారా, ఆ ఓడిపోయే రంగులు మాత్రమే పెట్టుకోవాలి. ఆ ఓడిపోయే రంగులు ఏంటి అనేది ఒకసారి చూడండి. ఇక్కడ కూడా శుద్ధ డేగలు, ఎర్ర నెమళ్ళు, ఎర్ర అబ్బరాసులు, మిరపపండు డేగలు, కాకి నెమళ్ళు, నెమలి అబ్బరాసులు ఇవన్నీ కూడా ఇక్కడ మ్యాక్సిమం ఓడిపోయే ఛాన్సెస్ ఉన్నాయి. కాబట్టి ఈ టైమింగ్స్లో మీరు ముసుగు లేదా జోళ్ళొప్పుకుని దెబ్బలాట ఆడుకోవడానికి కంపల్సరీ కోడి పింగళాలను ఉపయోగిస్తే మీకు చాలా బాగా పనే అవకాశం ఉంటుంది. అలాగే శుద్ధ డేగలు, ఎర్ర నెమళ్ళు, ఎర్ర అబ్బరాసులు, మిరపపండు డేగలు, కాకి నెమళ్ళు, నెమలి అబ్బరాసులు ఇవన్నీ ఓడిపోయే ఛాన్సెస్ ఉన్నాయి కాబట్టి ఉపయోగించకుండా ఉంటే చాలా మంచిది. నెక్స్ట్ టైమింగ్ వచ్చేసి 1:30 నుంచి 3:30 వరకు. 1:30 నుంచి 3:30 మధ్య కాలంలో ఇక్కడ మెయిన్ అన్ని రంగుల మీద గెలిచే రంగు, అవకాశం ఉన్న రంగు వచ్చేటప్పటికి కాకి డేగలు అనేవి ఇక్కడ మ్యాక్సిమం అన్ని రంగుల మీద విజయం సాధించే అవకాశం ఉంటుంది. కాబట్టి మీరు ముసుగు లేదా జోళ్ళొప్పుకుని దెబ్బలాట ఆడుకోవడానికి ఇక్కడ కంపల్సరీ కాకిడాకను ఉపయోగిస్తే చాలా బాగా ఉపయోగపడుతుంది. కాకిడాక ఎలా ఉండాలి అనేది ఇంతకుముందు వీడియోలో కూడా చెప్పాను. కాకిడాక ఎక్కడ తెలుపు అనేది ఉండకూడదు, కోడి చూపు అనేది ఉండకూడదు అనమాట. కోడి చూపు లేని కాకిడాకను ఇక్కడ మీరు ముసుగు పెట్టుకోవచ్చు అనమాట. అలాగే దాని తర్వాత చూపులకు ఉపయోగపడే రంగులు, చూపులో గెలిచే రంగులు ఏంటి అనేది చూడండి. ఇక్కడ గట్టి కాకులు, కాకి పింగళాలు, శుద్ధ డేగలు, నల్లబొట్ల సేతువాలు, ఎర్రబొట్ల సేతువాలు ఇవన్నీ కూడా ఇక్కడ చూపులకి గెలుస్తాయి. కానీ ఏ రంగుల మీద గెలుస్తాయి ఏంటి అనేది పక్కనే ఓడిపోయే రంగులను చూసారా, వాటి మీద మాత్రమే పెట్టుకోవాలి. ఆ ఓడిపోయే రంగులు ఏంటంటే చూడండి. ఇక్కడ కోడి నెమలి, తెల్ల నెమలి, నెమలి పింగళ, కోడి మైల, కోడి అబ్బరాసు, నెమలి కక్కెర, అలాగే కోడి పింగళ ఇవన్నీ కూడా మ్యాక్సిమం ఇక్కడ ఓడిపోయే ఛాన్సెస్ ఉన్నాయి. కాబట్టి మీరు ఈ టైమింగ్స్లో ముసుగు లేదా జోళ్ళొప్పుకుని దెబ్బలాట ఆడుకోవడానికి కంపల్సరీ కాకిడేగ, ఎక్కడ కోడి చూపు లేని కాకిడేగను ఉపయోగిస్తే చాలా బాగా ఉపయోగపడుతుంది. అలాగే కోడి మైలాలు, తెల్ల నెమళ్ళు, నెమలి పింగళాలు, కోడి మైలాలు అంటే ఇక్కడ వీటన్నిటిని ఉపయోగించకుండా ఉంటే చాలా మంచిది. నెక్స్ట్ టైమింగ్ వచ్చేసి 4 గంటల నుంచి 6 గంటల వరకు. 4 గంటల నుంచి 6 గంటల మధ్య కాలంలో ఇక్కడ మెయిన్ అన్ని రంగుల మీద గెలిచే అవకాశం ఉన్న రంగు వచ్చేటప్పటికి నెమలి పింగళ నెమళ్ళు లేదా గౌన్ నెమళ్ళు అంటారు. అలాంటి వాటిని మీరు ఇక్కడ ముసుగు లేదా జోళ్ళొప్పుకుని దెబ్బలాట ఆడుకోవడానికి చాలా బాగా ఉపయోగపడతాయి. ఎందుకంటే అవి ఇక్కడ అన్ని రంగుల మీద గెలిచే అవకాశం ఉంది వాటికి. కాబట్టి మీరు ముసుగుకి కంపల్సరీ నెమలి పింగళాలను ఉపయోగిస్తే చాలా మంచిది. అలాగే నెమలి పింగళ తర్వాత చూపులకు ఉపయోగపడే రంగులు, చూపుల్లో గెలిచే రంగులు వచ్చేటప్పటికి ఎర్ర పొలాలు, ఎర్రబొట్ల సేతువాలు, ఎర్ర నెమళ్ళు, ఎర్ర అబ్బరాసులు, శుద్ధ డేగలు, డేగ పింగళాలు ఇవన్నీ కూడా గెలుస్తాయి, చూపులకి గెలుస్తాయి. కానీ ఏ రంగుల మీద గెలుస్తాయి ఏంటి అనేది పక్కన ఓడిపోయే రంగులను చూడండి. ఇక్కడ ఓడిపోయే రంగులు వచ్చేటప్పటికి కోడి కాకి, గట్టి కాకి, కోడి మైల, కోడి రసంగి, నల్లకట్టు రసంగి, బూడిద రంగు మైల, అలాగే కోడి డేగలు ఇవన్నీ కూడా ఇక్కడ ఓడిపోయే ఛాన్సెస్ ఉన్నాయి. కాబట్టి ఇక్కడ మీరు ముసుగు లేదా జోళ్ళొప్పుకుని దెబ్బలాట ఆడుకోవడానికి కంపల్సరీ నెమలి పింగళాలు లేదా గౌడి నెమలు అంటారు, అలాంటి వాటిని ఉపయోగించాలన్నమాట. అలాగే కోడి కాకులను కానీ, గట్టి కాకులను కానీ, కోడి మైలాలను కానీ, కోడి రసంగులను కానీ, నల్లకట్టు రసంగులు కానీ, బూడిద రంగు మైలాలను కానీ, కోడి డేగలు కానీ వీటన్నిటిని మ్యాక్సిమం ఉపయోగించకుండా ఉంటే చాలా వరకు మంచిది. చూసారు కదా ఫ్రెండ్స్, ఇది ఈరోజు మన కలర్ అప్డేట్. కాబట్టి మన కలర్ అప్డేట్ అనేది మ్యాక్సిమం అందరికీ వర్కౌట్ అవుతున్నట్లే ఉంది. కాబట్టి మన వీడియో కనుక మీ అందరికీ నచ్చినట్లయితే, మన కలర్ అప్డేట్ అనేది మీ అందరికీ వర్కౌట్ అవుతున్నట్లయితే మన వీడియోకి కంపల్సరీ లైక్ కానీ చేయండి. దాంతోపాటు మన ఛానల్ని ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళు కంపల్సరీ సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే మన వీడియోలు కలర్ అప్డేట్ వీడియోలు అనేది ప్రతిరోజు వస్తూ ఉంటాయి. కాబట్టి కంపల్సరీ సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. దాంతోపాటు ఏమైనా డౌట్లు ఉన్నా, ఏమైనా అడగాలనుకున్నా కంపల్సరీ కామెంట్ బాక్స్లో కామెంట్ చేయొచ్చు, లేదంటే వాట్సాప్ నెంబర్లోనే అడగచ్చు. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్.